তারা দুইও ভাই, ও শ্বশুর পাগলার যে, এইন আরো আরোজন, আরো বাড়তি আরোজন আছে। আর দেখাইরাম আমি এখন। ও করে শেষ করে, ও শেষ করে, ঠিক থাকে। হ্যাঁ, আপনারা দেখছেন আমরা সানরাইজ সেন্টারে আছি, কমিউনিটি সেন্টারে। ইতিমধ্যে জামাই উপস্থিত অই গেছইন, আমরা আপনারারে দেখাইরাম, লগে থাকউক্কা, উপভোগ করউক্কা আমরা এই ভিডিওটা। Sunrise community centre. বরের জন্য অনেকেই অপেক্ষায় ছিলেন এবং এইমাত্র বরর গাড়ি আইছে সেন্টারো, সিলেট sunrise community centre. London প্রবাসী রুবেল এর বিয়ে এবং ওস্তার আলী ভাইর ছেলে। আপনারা আশা করি লগে থাকউক্কা আর উপভোগ করউক্কা, শেয়ার করউক্কা। আপনারা দেখরা দামান্দর বাড়ি অইলো গি বিশ্বনাথ, কইন্যার বাড়িও বিশ্বনাথ। আমরা আপনারার লগে আছি ইনশাআল্লাহ। আপনারা উপভোগ করউক্কা আমরার আজকের বিয়ার অনুষ্ঠান। দেখি একটু, আমরা এখন দামান্দরে রিসিভ করি। আপনে আছইন তো? আপনে আছইন নি? আচ্ছা, আচ্ছা। জি, জি, কিলা লাগের এখন? খুব ভালা লাগে। ভালা লাগে নি? বহুত দিন পরে মনে হয় অত বড় বিয়াত আইছইন না কিনা? করোনা আওয়ার পরে তো অত বড় বিয়া অইছে না। 8-9 মাস বাদে আমরা আজকে আনন্দ কররাম। লগে থাকউক্কা, সবে এনজয় করউক্কা। আমরা আজকে বিয়ার পুরা অনুষ্ঠান আপনারারে দেখানির চেষ্টা কররাম। লন্ডন প্রবাসী রুস্তার আলী ভাইর ছেলে রুবেল আহমদের বিয়া। আমরা আসলে সবসময় খুশি থাকি, লন্ডনি অকল যখন দেশো আইন, আইয়া বিয়া করইন বা বিয়া করাইন, তখন আমরা আনন্দ লাগে। আমরা আজকেও আপনারারে একটা ভিডিও দিলাম, আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাউ আমরার গেছে অনেক বড় পাওয়া। ও আমরার বর। দামান বেটারে বরণ করার লাগি ছোট ছোট ভাইয়াইন অপেক্ষায়। না কিতা? না, দামান বেটারে বরণ করবার লাগি। কিতা? হয়, দেখো যাই যাবো, হয়, আমার কাছে যাবো, যাবো, যাবো। নিচে দিয়া তো। ঠিক আছে, আমি তো আজকে উঠছি। Sunrise community centre, এরা দেখতে চাই, এরা লগে একটু যোগাযোগ করে, একটু তুলিও। আমরা এরা sunrise community centre বিয়ার অনুষ্ঠান। আমরার দামান দেখি, আপনে একটু সাইড লউক্কা, সাইডে থাকউক্কা, আগে বাগে আটো না জানো। সুযোগ আছে, খেসিয়া সুযোগ আছে, খালি আমরা বড়াইও না। দেখি রে ভাই সাহেব, একটু তা করলাম। ওকে ভাইয়া, একটু সবাই সামনে যাই ভাইয়া, ওদিকে। একটু সামনে চাইন সবাই। যাই হোক, আপনারা দেখউক্কা, এনজয় করউক্কা বিয়ার অনুষ্ঠান, সিলেট sunrise community centre. ভাইজান, আপনি একটু 1 সেকেন্ড ভাই, একটু করলেন না ভাইয়া। দেখি একটু খোলামো, একটু খোলামো। 3124 নিবে। 3124 নিবে। বররে বরণ করার লাগি, দামান্দরে বরণ করার লাগি তারা। একটু বড় করো, একটু বড় করেন। ও দাদা। ও, সাইডখান একটু বড় করে দেও। ওই ঢোকলাম পিছে দি। জি, আমরা শেষ। আপনারা মাইকে লামাই দেউক্কা, সমস্যা নাই। জি, জি। বাবা, তাড়াতাড়ি যাউক্কা। ওবা যাউক্কা, আপনারা অনো যাউক্কা, ভাইসাব। ওনো গেছে, সরুক্কা। না, না, গরম লাগলেও প্রবলেম। আপনারা দেখরা, আমরা দামান তুলি নিলাম অলরেডি সেন্টারর ভিতরে। কাটো, কাটো, কাটিয়া আর তার গরম লাগি যার। দেখি, একটু তোমরা সামনে হরো। একটু হরো, চাই। সামনে আনুকা, ভাই, সামনে আনুকা। দেখি, তোমরা একটু কলামো। যাই হোক, ক্যামেরা মোরা পরে শেষ। দেখি বাবু, করলা কিতা? বররে ভিতরে আনি ওরা দেখলাম। ওবা, ইটা তো বেতাল করলিস, ওবা। আমরাও শেষ। আপনি একটু করুন। আপনারা ওবা দেউক্কা। ওবা দে, ওবা দে, ওবা দে। ও, আগে ফোন দিয়ে কবা। ও, সুবি ভাই, ও ভাই, যে সবাই গেল হইব। ওকে, ভাই, এসে, ওকে, সামনে से आए। आओ, भाई, ওদিকে से आए। ভাই, আগে যদি সামনে আইন, সামনে আইন। Sunrise community centre, Sylhet. ভাই, আনাই লাও। না, আনি লউক্কা, আনি লউক্কা। আনি লউক্কা, ভাই, আনি লউক্কা। ইতিমধ্যে আমরা সেন্টারর ভিতরে আইছি, দামান্দর যে জায়গা, আমরা জায়গা যাইমু। লগে থাকউক্কা sunrise community centre Sylhet. একটু পিছাও, একটু পিছাও, একটু পিছাও, পিছাও। ওটা শেয়ার করে নিতে চেষ্টা করি না, এই লেনে সারা লাইভ দেখতে হবে। সেটা না গেলে বইয়া দিলাম। হয়, হয়। Sunrise community centre Sylhet. দামান্দর স্টেজো আইয়া উঠি যিবা এখন। সামনে সেই ভাই, ভাই। আপু, ওদিকে। ভাই, পেস্টাল কাটা অনেক। ওদিকে, ভাই, একটু সামনের দিকে, ভাইয়া। না, না, ঠিক আছে। না। আচ্ছা, চলে। যাই হোক, আপনারা দেখউক্কা সিলেট sunrise community centre, অনেক সুন্দর একটা সেন্টার। এই সেন্টারো দামান্দর বিয়া আমরা আপনারারে দেখাইরাম। একটা সালাম দি বই যাও, ভাই সাহেব, একটা সালাম। ও সামনে না, সালাম দেওয়ার সময় একটা সেন্টার, বই যাও, বই যাও। অনেক আছইন শুভাকাঙ্ক্ষী, আত্মীয় স্বজন, সবে এনজয় করা, আপনারাও এনজয় করা, থাকউক্কা আমরার লগে, শেয়ার করউক্কা। আশা করি আপনারার ভালা লাগবো, আর ভালা লাগাটা আমরার সার্থকতা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় কিন্তু চেষ্টা করি আপনারারে এই সমস্ত ভিডিও দেওয়ার লাগি। ও ধারাবাহিকতায় আমরা এখন আপনারারে দিরাম। আশা করমু আপনারা দেশ বিদেশ যে যেখানো আছইন, সব লগে থাকবা, কমেন্ট করবা, শেয়ার করবা। লন্ডন প্রবাসী আমরার রুস্তার আলী ভাইর ছেলের বিয়া, রুবেল আহমদর। আশা করি আপনারা এনজয় করবা এবং লগে থাকউক্কা, আমরা খানি উনি সবটা দেখাইমু। ওদিকে ভাই, আসো ভাই সামনে। হ্যালো ভাইয়া, ওদিকে। হ্যালো আঙ্কেল, একটু ওদিকে। আর লন্ডন প্রবাসী বইন দেশো আইছইন, তাইন বিয়াত এনজয় কররা, অনেক আনন্দ কররা, আশা করি দেখরা। দেখউক্কা বিয়ার অনুষ্ঠান, সিলেট sunrise community centre, সেন্টারর জাঁকজমক অনুষ্ঠান, অনেক সুন্দর সেন্টার। মনে হয় প্রত্যেক বরযাত্রীর জন্য পারফেক্ট এবং প্রত্যেক বিয়ের জন্য এই সেন্টারটা পারফেক্ট। যেহেতু আজকে প্রবাসী একজনর বিয়ার অনুষ্ঠান, এর লাগি আমরা আপনারার কাছে আজকে এই পুরা অনুষ্ঠানটা দেখানির চেষ্টা করিয়ার। লগে থাকউক্কা, এনজয় করউক্কা আর শেয়ার করউক্কা। আপনারার কমেন্ট, মতামত অবশ্যই কমেন্ট বক্সে লিখবা, আমরা আশা করি। লামা দাও, লামা দাও। দেখি, আমার একটু দাও। হ্যালো ভাই, এসো ভাই, ওদিকে ভাই। এটা লামো চাই। মতিন ভাই, এটা লামো। আপু, একটু এদিকে। ও, সাইড দাও, বাইরে আইছে। আগো, আরো আগো। একটু খোলা মনে। জি, ওই যে চলেন, যাউক্কা। ভাই, ভাই, সামনে ভাইয়া, ওদিকে। ভাইয়া, একটু সামনে ভাইয়া। ভাইয়া, একটু সামনে। ওদিকে ভাই। খানি, খানি দিলাইয়া, গাড়ি ছিল, খানি দিলাইয়া। ভাই, একটু ওদিকে। আপনারা দেখরা এখানো ইত্যাদি অনুষ্ঠানর নানানাথি যে একটা সিকোয়েন্স থাকে, নানানাথি সিকোয়েন্সর এই দৃশ্যটা আপনারা উপভোগ করউক্কা। এখানো অইলা গি নাতি আইছইন নিপু। আপনারা দেখরা নিপুরে গিয়েও কিন্তু অনেক আনন্দ অর। আমরা তুললাম, তুললাম। হ্যাঁ। দেখরা, আপনারা নিপুর লগে অনেকে ছবি তুলরা, সেশন কররা। আমরা আপনারা দেখার চেষ্টা করি। আপনারা ইত্যাদি অনুষ্ঠানও নানানাথি এই যে অনুষ্ঠান দেখইন, এই নানানাথি, নানা যদিও মারা গেছইন, এখন কিন্তু নানির লগে তাইন অভিনয় করইন নিপুনে। নানির লগে যে অভিনয় করইন, এই অভিনয়টা আমরা প্রায় দেখি ইত্যাদি অনুষ্ঠানও, মানে সঙ্গীতের অনুষ্ঠানও। এই ব্যক্তি নিপু, যিনি নাতির অভিনয় করইন। ঠিক আছে ভাই। হ্যাঁ। ওকে, আউক্কা, আউক্কা, বেজান আউক্কা। একজন পাইলে তো অইতো নায়। আইও। হ্যাঁ? হ্যাঁ। খাই যাও, তুমি বই যাও। বই যাও। পরে, পরে আমি খাইব না, বই যাও। সামনে চাই। ওকে। ঠিক আছে, সুন্দর লাগে। ও, জো। কিলা লাগছে আপনার বিয়া? ও, জো ভাই, জো ভাই, একটু, একটু, একটু। ও, না, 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 একটু আউক্কা, একটু আউক্কা। ভালা আছইন নি? জি, আপনে ভালা আছইন নি? এই তো। আজকে সিলেটর বিয়ার অনুষ্ঠানো আইয়া কিলা লাগের আপনার? ভালা, ভালা। ভালা লাগে, এনজয় কররা নি? এর আগে সিলেটর কুনু বিয়াত আছলা নি? ও, আইছিলাম। আইছিলা নি? তা আজকের বিয়া তো আসলে একটু ভিন্ন মনে হয়, প্রবাসী একজনর বিয়া। ভিন্ন। প্রবাসী অকলর উদ্দেশ্যে কিতা কওয়ার আছে, নিপু ভাই? প্রবাসী অকল যে দেশো আইয়া মাঝে মাঝে বিয়া করইন, বেশি তারা লন্ডনো করিলাইন বা বিভিন্ন দেশে, তারার উদ্দেশ্যে কিতা কওয়ার আছে? আপনার কুনু মেসেজ আছে নি? No comment. আর মেসেজ নাই? এটা যার যার মনের ইচ্ছা। মনের ইচ্ছা নি? আপনে তো অনেক মেসেজ দেইন। তা আমরা প্রবাসী অকল যদি প্রবাসো আটকি যাইন, দেশো আইন না, তে ইটা আমরার লাগি ক্ষতি না নি? এটা বলার কিছু নেই। বলার কিচ্ছু নাই নি? আচ্ছা, ধন্যবাদ, ধন্যবাদ। ওকে, আপনারা দেখলা ইত্যাদি নাতিকে তো, যার লগে আমরা মাতলাম। অবশ্যই আপনারা দেখে আরোটা আনন্দিত অইছইন। আপনার হোক না যাইবা, পাইবা না। জয়। আমরা আপনারারে দেখাইরাম। Sunrise community সেন্টারর বিয়ার অনুষ্ঠান। আশা করি আপনারা লগে থাকউক্কা, আমরা পুরা অনুষ্ঠানটা আপনারা দেখানোর চেষ্টা করমু। আপনারা একবারে ভালা আছইন তো? আচ্ছা, আচ্ছা, কিলা লাগের আজকের বিয়ার অনুষ্ঠান? খুব ভালা লাগে। খুব ভালা লাগের নি? খুব ভালা লাগে। মানে খুব ভালা বলতে কেমন ভালা? কেমন ভালা, জীবনের একটা অংশের সাথে আমরা সম্পৃক্ত হলাম, ইতিহাস সাক্ষী হলাম। এবং আপনার উপস্থিতির মাধ্যমে সারা বিশ্বকে জানিয়ে দিলাম, সিলেটের মানুষ যেভাবে বিয়া গাইতে জানে এবং ভালোবাসতে জানে, এটা আমাদের কাছ থেকে শিক্ষা নেওয়া দরকার। প্রবাসী অকলর উদ্দেশ্যে কিতা কওয়ার আছে? যেমন আজকে এটা একটা প্রবাসীর বিয়া, এবং প্রবাসী অকল বেশিরভাগউ আমরা দেখি তারা লন্ডন বিয়া করাইলাইন বা বিভিন্ন দেশো বিয়া করাইলাইন, দেশো আইতা চাইন না। এর উদ্দেশ্যে কিতা কওয়ার আছে আপনার? প্রবাসী ভাইদের আমাদের উদ্দেশ্যে, যারা ফ্যামিলি নিয়ে থাকে তারা, তাদের কাছে বিনীত অনুরোধ, তারা যেন বাংলাদেশের মাটির সাথে তাদের সম্পর্ক যেন থাকে, কারণ এই মাটিতে তাদের জন্মগ্রহণ করেছে, এখানে তাদের নাড় গাড়া হয়েছে। তারা হয়তো জীবিকার তাগিদে হয়তো প্রবাসে থাকতে পারে, কিন্তু আমাদের অনুরোধ থাকবে যে প্রজন্মগুলো আছে তাদের সাথে আমাদের একটা এন্টারটেইনমেন্ট আমাদের পরিচিত করিয়ে দেওয়ার জন্য আমি প্রবাসী ভাই এবং সবার কাছে অনুরোধ জানাচ্ছি। ধন্যবাদ আপনারে। আপনার বক্তব্য কউক্কা। আর যাই হোক, না কইলে আমরা জোর করতাম না, জোর করি নেওয়ার কিচ্ছু নাই, ঠিক আছে না নি বা? আমরা আছি, আরো প্রোগ্রামও আপনারা দেখবা ইনশাআল্লাহ। আজকের এই অনুষ্ঠানটা আসলে আপনার কাছে কিলা লাগের? খুব সুন্দর লাগে। এই যে প্রবাস থাকি দেশো আইয়া তারা প্রোগ্রামগুলা কররা, এই বিষয়ে আপনার কিতা বক্তব্য? খুব ভালা লাগে, খুব সুন্দর লাগে, very good বা ভেরি নাইস। প্লেসটা আসলে, এই যে হলটা, হলটা আসলে প্রবাসীদের চাহিদা মতো আছে না আরো প্রয়োজন আছে? Very good. We are enjoying. Enjoy করা। আরব ভাই, আমরা আপনার কাছে, আচ্ছা, আচ্ছা। নাতিরে লই। ধন্যবাদ। Best friend, best friend. Close friend না, বেস্ট ফ্রেন্ড। আচ্ছা, বেস্ট ফ্রেন্ড, আমরা আপনার বেস্ট ফ্রেন্ডর কাছে জানতাম চাইরাম অখান। আমরা জানতাম চাইরাম যে, যেহেতু আপনারা প্রবাসো থাকইন, প্রবাস থাকি দেশো আইছইন এবং আপনার বাচ্চারে দেশো বিয়া করাইরা, আসলে আমরার যে কনভেনশন হলগুলা আছে বা সেন্টারগুলা আছে, এগুলা কিতা আপনারার চাহিদা মতো ঠিক আছে নি না আরো প্রয়োজন আছে? না, আমরার চাহিদা মতো খুবই সুন্দর, খুবই সুন্দর। অথচ লন্ডনো এরকম কোনো কোনো জায়গা মিলে না। মিলে না। এই বেস্ট, বেস্ট অইলো আমরার বাংলাদেশ। বেস্ট আছে? না, অনেক প্রবাসী অকলে তারা মনে করইন যে বাংলাদেশো গেলে বালা প্লেস নাই, বালা কনভেনশন হল নাই, বালা সেন্টার নাই, যার ফলে তারা আইতা চাইন না। তারার উদ্দেশ্যে আপনে কুনটা কউক্কা যে আছে নি ইলা কিছু বাংলাদেশো? না, আসলে আমরা তো আগে মাতে বলতাম যে এখন তো আজকাল ডিজিটাল যুগ এসেছে। এখন তো আপনার ইউটিউবে সার্চ করলেও আপনার যে প্রোগ্রাম, এটা দেখলেও তো অনেক মানুষ দেখতে পারে, সুন্দর সুন্দর উন্নত সেন্টার আছে। আর আমরা চোখে যেটা দেখতে আছি, আমি সকল ভাই তারা আইতা ওই হইতো, but it's very nice, come here, আমি ধন্যবাদ, ধন্যবাদ। যাউক্কা, প্রিয় দর্শক সকল, আপনারা দেখরা, আমরা প্রবাসী যারা আছইন, তারার লগে মাতার চেষ্টা করলাম। প্রবাসী আরব আলী ভাই, মানে উস্তার ভাই, তাইনর ছেলের বিয়া, তাইনর কাছ থাকি আমরা বুঝতাম পারলাম যে আসলে এনজয় করা বা কনভেনশন হলগুলা আসলে যথেষ্ট পরিমাণ আছে। বাংলাদেশো আপনারা আইতা পারইন এবং আপনারা এই যে বিয়ার অনুষ্ঠানগুলা দেশো করাইতা পারইন। আমরা এই বিশ্বাস রাখতাম পারি আপনারার কাছে, যেহেতু আজকে একটা প্রবাসী বিয়া, প্রবাসী বিয়ার উদ্দেশ্যে আজকে আসলে অনুষ্ঠান আপনারার কাছে কিলা লাগের? এই যে বিশাল একটা অনুষ্ঠান, মহামারী করোনার পরে তো ইলা অনুষ্ঠান মনে হয় আপনে গেছইন না, আমিও ফার্স্ট। নতুন first. Nice, nice, খুব ভালা লাগে। এই যে যাত্রী, বৈরাতি যাত্রী যে যারা আইছইন, তারা খুব ফিট মানুষ, ভালা লাগে। খুব এনজয় করতা পাররা। এনজয় করা। আপনে কেমন এনজয় কররা? খুব আনন্দ করিয়া। খুব কররা নি? অবশ্যই, অবশ্যই। আচ্ছা, আচ্ছা। তাইলে তো আমরা বুঝা যায় প্রবাসী অকলর লাগি আমরার বাংলাদেশো কিছু হল আছে যেগুলা আছে যথেষ্ট পরিমাণ। জি, জি, ইনশাআল্লাহ। আচ্ছা, ধন্যবাদ। আচ্ছা, ভাই, ভাই, আমরা চেয়ারম্যানকে কথা মাথায় দিব। যাই হোক, আমরা আপনারারে দেখাইরাম, খানি শুরু অই গেছে, খানির পর্বটা আপনারা দেখউক্কা, এনজয় করউক্কা। আমরা এখন আপনারারে আরেকটা ভিডিও দিমু। পর্যায়ক্রমে তারা বরর সাথে ছবি লইরা প্রবাসী। ভাইয়া, একটু ক্যামেরার দিকে, ভাইয়া। একটু সামনে। চাইন। ওকে। একটা মিনিট, একটু। ওকে। আমরা মাঝে মাঝে মাতার চেষ্টা করমু যারা আজকে বরযাত্রী তারার লগে, তারা আসলে কতটুকু এনজয় করতা পারবা, কতটুকু তারা আনন্দ ভোগ করতা পারবা, এই বিষয়টা দেখতে হবে। মুখখান বার করো, চ্যানেলও যাইব। আমি দৌলতপুর ইউনিয়ন পরিষদর বারবার নির্বাচিত চেয়ারম্যান মোহাম্মদ আমির আলী। আমাদের দৌলতপুর ইউনিয়নের বারবার নির্বাচিত চেয়ারম্যান, জনপ্রিয় চেয়ারম্যান মহোদয়, আমরা আপনার কাছ থেকে জানতে চাই যে আজকের যে এই বিশাল আয়োজন, যে ওয়েডিং প্রোগ্রাম, এটা আসলে আপনার কাছে কেমন মনে হচ্ছে? এবং বিবাহ যে উৎসব, বিবাহ এটা মানুষের নতুনত্বের একটা সুযোগ। এখানে আমরা যে সেন্টারে আসছি সানরাইজ পুল, এটা একটা সময়, একটা সুযোগ। আর যারা বিবাহ আজকে আয়োজন করেছেন, যারা দাওয়াত করেছেন, তাদের আপ্যায়নে যারা অতিথি হয়েছেন, সবাই যাতে সুন্দরভাবে এই অনুষ্ঠান সমাপ্তি করতে পারে এবং কনে এবং বরের দুজনের আগামী দিনের তাদের জন্য শুভকামনা প্রত্যাশা। আমরা আরেকটি বিষয় আপনার কাছ থেকে জানতে চাই। আমাদের প্রবাসী যারা আছেন, তারা অনেকটা মনে করেন যে সিলেটে বা দেশে যদি তারা তাদের ছেলে মেয়েদের বিয়ে দিতে চান, তাহলে ভালো কনভেনশন হল বা সেন্টার একটু পাওয়া যায় না। সে বিষয়ে আপনার বক্তব্য কি? সিলেটে অনেক সুন্দর সুন্দর সেন্টার, আমার মনে কনভেনশন এখানে কুশিয়ারা, এই যে সানরাইজ, এই যে সেন্টারগুলো, কত সুন্দর করে সেন্টারগুলো সিলেটে স্থাপিত হয়েছে এবং এগুলো তো পাবলিকরা, দর্শনার্থী হিসেবে দেখে, বিদেশের মতো জায়গা যেটা আছে, এটা এখানে হয়। এবং বিদেশ যেভাবে সেন্টারগুলো আছে, এটা আমাদের কুশিয়ারা, আমানুল্লাহ কনভেনশন, এই সেন্টারটা। আমরা মনে করি প্রবাসী যারা অধ্যুষিত এলাকা, এই সিলেট প্রবাসী অধ্যুষিত এলাকা, সবাই যাতে ওনাদের ছেলেমেয়েদেরকে নিয়ে দেশে এনে বিয়ে দেও এবং দেশের প্রতি, নারীর প্রতি যে টান থাকে, সেটা আরো অব্যাহত থাকে, সেটা আমরা প্রত্যাশা করি। আর সিলেট কোনো দিকে পিছিয়ে নেই, যে কোনো অনুষ্ঠানের জন্য সিলেট প্রস্তুত আছে। হ্যাঁ, thank you. ধন্যবাদ। প্রিয় দর্শক, আমরা কথা বলছিলাম চেয়ারম্যান মহোদয়ের সাথে এবং এখানে আরেকজন খুবই পরিচিত মুখ আছেন। ডাবল জিনিস এনে দিব। আপনার ডাবল জিনিস এনে দিব। এখানে চেয়ারম্যান মহোদয়ের সাথে আছেন আমাদের বড় ভাই, যার বিয়ে আজকে, যাদের সন্তানের বিয়ে, তারাই কিন্তু এখানে আছেন আজকে। জি, জি। আপনারা আজকে, আমরা বড় ভাই চেয়ারম্যান সাহেবের সাথে আমরা পাচ্ছি, আমরা আপনার কাছ থেকে শুনতাম চাইলাম যে আপনারা যেহেতু লন্ডন প্রবাস থাকি দেশো আইয়া আপনার বাচ্চা ছেলের বিয়া দিরা, আসলে যথেষ্ট পরিমাণ প্লেস আছে নি বা সেন্টারগুলো আপনার কাছে যথেষ্ট পরিমাণ মনে হয়? ঠিক আছে, ইনশাল্লাহ সুন্দর লাগছে। বাট একটা জিনিস, আমার ইউনিয়নের চেয়ারম্যান থাকি আমি অনেক অনেক সুযোগ সুবিধা পাইছি, হেল্প পাইছি। এটা লাগি আমার চেয়ারম্যান সাহেব ধন্যবাদ। ধন্যবাদ, আপনারাও ধন্যবাদ। আপনারা যারা আছেন সবকে ধন্যবাদ। ভাই, আপনার বক্তব্য কিতা কিছু আছে নি? এই যে আমরা দেশর যে বর্তমান অবস্থা এবং এই যে বিয়ার আয়োজনগুলো আপনারা যথেষ্ট পরিমাণ করতে পারবা নি বা আপনার মন আসলে আনন্দিত নি এই যে সিলেটের এই বিষয়গুলো? না, না, জি, জি, অবশ্যই আমরা মন আনন্দিত। আর আমরা তো চেয়ারম্যান সাহেব আইছেন, আমরা খুবই খুশি। আমরা এলাকাবাসী তো, বুঝছেন না নি? আমরা খুবই আনন্দিত। আর খুব সুন্দর হয়েছে অনুষ্ঠান, আরো সুন্দর হইতে চাই আরো। আরো সুন্দর হইতো। ধন্যবাদ আপনারা করলে। প্রিয় দর্শক, আমরা কথা বলছিলাম প্রবাসী পরিবার, যে পরিবারের সন্তান রুবেল এবং রুবেলের বিয়ের অনুষ্ঠান আজকে চলে। ইতিমধ্যে খানি শুরু হয়ে গেছে, আপনারা দেখরা, এবং খানি চলে। আমরা আশা করবো আপনারা খানিটাও দেখউক্কা এবং খানির আয়োজন যেগুলো আছে, ভালা লাগের নি? হ্যাঁ? কতদিন পরে বিয়া খাইলা? 3 মাস বাদে। 3 মাস বাদে। এর আগে অত বড় বিয়া খাইছিলা না পয়লা? আরো খাইছো নি আরো? আচ্ছা, আপনে ভালা লাগে নি? মানে মজা নি খানি? আচ্ছা, মজা আছে না নি? না, আমি খাইমু পরে, আপনারা খাইয়া থাকলে খাইমু। আপনারা খুব এনজয় করো, আপনারা লগে আউকা, আপনারা দেখউকা, উপভোগ করউকা। জি, আটো। হ্যাঁ, হ্যাঁ। এই যে বিয়ার অনুষ্ঠানও দেখলানি, এই অনুষ্ঠানটা যদি দেশো না অইতো, তাইলে কিন্তু এরা এই সুযোগটা পাইতা না, এই মিলন মেলায় পরিণত অইতো না। কিন্তু আমরা প্রবাসী অকল যদি মাঝে মাঝে ওরা দেশো আইন, আইয়া যদি এই অনুষ্ঠানগুলা করইন, তাহলে হয়তো তারা আরো সুযোগ পাইবা। ধন্যবাদ যারা কমেন্ট কররা, আপনারা লগে থাকউকা এবং কমেন্ট করউকা। আচ্ছা, আরো খানি এক সাইড, এক সাইড খানি। আমরা আছি, আপনারা আছইন তো? আপনে আছইন তো? কান্দাত বইছইন নি? আচ্ছা, আচ্ছা। তারা পরিচয় করাই দেউক্কা, পরিচয়। উস্তাদ ভাই, তারা পরিচয় করাই দেউক্কা তে। আর আমার নাতিন। আপনার নাতিন, সরি। আমরা সবাই নাতিন। সবার নাতিন নি? নাতিন, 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 নাতিন। কোন জায়গা থেকে আইছইন? কোন জায়গা থেকে আইছইন? তারা এই যে সিলেট থেকে আইছে। সিলেট, সিলেটি নি? আচ্ছা, আচ্ছা, কিলা লাগে অনুষ্ঠান, কিলা লাগে? নানার ছেলের বিয়াত আইছইন, ভালাউ লাগের নি? সুন্দর লাগে না? আচ্ছা, আমরা এই যে সেন্টার সম্বন্ধে বা কনভেনশন হল সম্বন্ধে আসলে কিতা যথেষ্ট পরিমাণ আছে না নি? বাড়ি প্রবাসী আইলে বিয়া করতে পারি না। আর আপনারে দেখলাম না, আপনি কেন কম? আমি আছি এবার, আমি মাতমু নে। নম্বর দেওয়ার কোনো ভাই না, আপনি বেশি। আপনার নাতিনটা কউক্কা কুনটা কইতা? কিলা লাগের আজকের অনুষ্ঠান, কিলা লাগে? আর এই যে সানরাইজ যে সেন্টারটা, যে সেন্টারে অনুষ্ঠান হর, সেন্টার সম্বন্ধে আপনার বক্তব্য কিতা? আসলে যথেষ্ট পরিমাণ আছে নি, বা আমরা প্রবাসী অকল আইলে তারা এনজয় করতে পারবা নি? দাওয়াত তো তারা, দাওয়াত তো তারা আইতা। অবশ্যই ইনভাইট করবো, তারা সিলেটে রেস্টুরেন্টে আসুক, আর এই সেন্টারে এসে খান, খেয়ে দেখুক। ধন্যবাদ। আপনারা দেখরা যে অনেক, কইছেন সাগর ভাই? কি হয়েছে ভাই? আমার, না, আপনারা নাতিনি না, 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 আপনারা নাতিরে তো দেখিয়ার সিফাত লাইলা। খুব বেশি বেজার লাগে তার। ও, আপনারে বেজার লাগে কেনে? নিপু ভাই, বেজার লাগে কেনে আপনারে? মন খারাপ কেনে? মন খারাপ, তার বান্ধবীর সাথে ঝগড়া হইছে। এই মাঝখানে হোক আপনি। ও না, আরো। ও জায়গা অন্য আরো। যাই হোক, আমরা আপনারারে দেখাইলাম, অনেক অতিথি অকল আইছইন এখানোর মাঝে। আমরা আশা করি আপনারা অনেকটা আনন্দিত এবং খুশি। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা। খানির আয়োজন চলে, ইনশাআল্লাহ, দেখউক্কা। দেখছি, এটা দেখছি। জি ভাই। পানির গ্লাস একটা অইলে তো ভালা, আপনারা বাটিয়া খাইবা। বাটিয়া খাউক্কা। ঠিক আছে তো? ও, হয়ে যাবে, বারা। যাই হোক, আমরা আপনারারে দেখাই। আমরার অতিথি অকল আইরা, যাইরা, এনজয় কররা। হাই। আচ্ছা, ইনো। আচ্ছা, খাউক্কা আপনারা। ও দেখো, আপনে উবা থাকউক্কা কত সময়। পানি কম নি ভাই? আপনে চিপাত বইলা ইলা কিলাতে আপনে? জি? আপনে চিপাত বইলা কেনে? তারা লইয়া সামনে বইতা আছে। খানি মজা অইছে নি? আচ্ছা, আচ্ছা, টেস্ট অইছে না রে? পানির পর্ব। লইয়া খাউক্কা, আপনারা কম খাইয়া উঠবা না, আমরার খানি আছে যথেষ্ট পরিমাণ, ঠিক আছে? জি ভাই। জি না, আমি খাইয়া আইছি, আপনে খাউক্কা, আপনে বাদে খাই, আমি খাওয়াইমু আপনারে। ঠিক আছে? আশিক ভাই ভালা আছইন নি? জি, জি। খানি কিলা, খানি কিলা? খানি ভালা আছে নি? আচ্ছা, আচ্ছা। দেখউক্কা খানি সানরাইজ। আমরা ইনশাআল্লাহ, আমরা ইয়াংস্টার। ও, ইয়াংস্টার পাইছি। আর তো দেখা অইলো না ইয়াংস্টারর লগে। হয়, হয়। ও, আর দেখা অইলো না, ও তো। ওইটা আর দেখা করলাই না। ইয়াংস্টাররে আমি পাইলাম না, জানে ফোন দিছি আমি দুই দিন। আমি দুই দিন ফোন দিছি আমি। খাউক্কা, খাউক্কা। এনজয় করউক্কা। না, তাই নাটক না পারলে বুঝতো না, নাটক। আমার কথা ঠিক আছে না। খাইছইন না রে? খুব এনজয় চলের। খানি মজা অইছে নি? কিলা লাগের খানি? ভালা আছে না নি? ভালা আছে নি? ভেরি গুড দি। আচ্ছা, আচ্ছা, ভেরি গুড। আমরা বাইরে আছি, আপনারারে এক নজর দেখানোর চেষ্টা করি আর যে সানরাইজের বাইরের যে দৃশ্যটা, আপনারা উপভোগ করউক্কা, লগে থাকউক্কা এবং বাইরের দৃশ্যটা আপনারা দেখুন। আমরা একটু উপর থাকি একটু দেখানির চেষ্টা করবো আপনারারে। এটা তো ডাইরেক্ট বিক্রি দিবে না, এটা তো ডাইরেক্ট বিক্রি দিবে না। তারা কই? যাবে, যাবে। কিতা কইতায়? আর দেখি লাগে আসেননি। ভাইয়া। আমার দরকার আছে না রে ভাই? সানরাইজ সেন্টারর উপরে আইলাম আপনারা। এখানে একটা পানির ঝার আছে, আপনারা দেখউক্কা। চমৎকার এই ঝারটা, খুবই সুন্দর লাগে, খুবই এনজয় করার মতো জায়গা। খুবই সুন্দরভাবে এটা রাখা হয়েছে। এই যে sunrise community centre Sylhet. আর sunrise community centre আসলে চমৎকার এবং খুবই সুন্দর। আপনারা দেখরা যে ডিজাইন করা হয়েছে, খুবই সুন্দরভাবে বিভিন্ন লাইট লাগানি হয়েছে, সৌন্দর্য ফুটাইয়া তোলার লাগি, ছবি তোলার লাগি জায়গা রাখা হয়েছে এবং সিঁড়িগুলার যে কালার ডিজাইন সব মিলাইয়া অসাধারণ। আপনারা যে কোনো অনুষ্ঠান করতা পারবা। দোতলায় আছে এই sunrise community centre, নিচতলা এবং উপরতলা। আপনারা দোতলা ভাড়া নিলে একটা রেট এবং একতলা ভাড়া নিলে একটা রেট। আশা করি আপনারা যারা দেশে বিদেশে আছইন, আজকের বিয়ার অনুষ্ঠান উপভোগ করবা, পাশাপাশি সানরাইজ কমিউনিটি সেন্টারর যে প্লেসটা আছে, এইটাও আপনারা দেখিয়া হয়তো বা অনেকটা আনন্দিত অইবা, আমরা আশা করলাম। হ্যাঁ, নিচে গিয়া যখন লেমু, নিচে গিয়া শেষ লেমু। আসেনি? কিবা জায়গা টাকা হইতো নাই। কিতা চলে নি? আছইন তো ভালা? কিলা লাগে? কিলা লাগে? সুন্দর লাগে নি? কেনে সুন্দর লাগে? কারে লাগে? আমারে না পারে? তাই না নি? আচ্ছা, সব মিলিয়া সুন্দর অইছে। তারা লন্ডনি। মানে গর্বিত। ওই যে, ভাতিজা নি। যাই হোক, আমরা বিদায় নিব। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, নিরাপদ থাকউক্কা। আমরা যদি সম্ভব হয় আবার আপনারা দেখানির চেষ্টা করবো। তার আগ পর্যন্ত আমরা খানির পর্ব শেষ হয়ে গেছে। হ্যাঁ, চলে তো? আচ্ছা, আচ্ছা। না, ভাত নাই। না, খাইছি না, খাইমু। ভাত নাই, চলবো। আমরা আপাতত খানির পর্ব শেষ, আমরা অনো ভাত দিলাইমু। আপনারা হকল ভালা থাকবা, আর আমরার লগে থাকবা, চ্যানেল সাবস্ক্রাইব করবা। আনসার ভাই, ভালা আছইন নি? ভাইজান, ভালা আছইন নি আপনি? কিলা লাগলো আপনারার এই সেন্টারটা? আমরা ভাই শান্তিপথে খাইলাম, বড় সুন্দর সেন্টার ও, আমরা তো খাইয়া তো গেলাম, আমরা বড় আরামে খাইলাম। আপনারা মনে করেন, আপনারা প্রবাসী অকলর লাগি আমরার সিলেট যে কনভেনশন হলগুলা আছে, সেন্টারগুলা আছে, যথেষ্ট পরিমাণ। খানিও খুব ভালো হইছে, সুন্দরও লাগে। ঠিক আছে, না? সব দিকে একবারে পারফেক্ট। জি, জি। ধন্যবাদ। খুব সুন্দর করে সাজাইছে। খুবই সুন্দর। ধন্যবাদ। আপনারা শুনলাম আমরা প্রবাসী আনসার ভাই, লন্ডন প্রবাসী, তাইর লগে মাতলাম। আর তাইর কাছ থেকে যেটা পাইলাম আমরা কিছুটা বুঝতাম পারছি যে মোটামুটি ঠিক আছে সব কিছু। জায়গাটা একটা প্রবলেম, ওই যে হাত ধোয়ার জায়গাটা এখন ছোট হয়ে গেছে, ওই যে দরজা, এই দরজা দিয়ে তারা বাড়াইতে পারে। ওটাও একটু প্রবলেম, দামান দিয়ে হাঁটাহাঁটি করা। কিলা লাগে বা? ভাতিজা, কিলা লাগে? Very good. ভালা লাগে নি বাংলাদেশর এই যে আত্মীয় স্বজনরে লইয়া এনজয় করে? ইয়েস, না? চাচা নি? আচ্ছা, আচ্ছা। Thank you. Sunrise community সেন্টারর এই অনুষ্ঠান উপভোগ করউক্কা। খানি চলের। এখনো খানি চলের, আমি বেড়াচ্ছি। খাড়া করি আইছি। খানি মজা হইছে নি? খাবাইছি? আসলে ভালা হইছে। আসলে ভালা হইছে না? উস্তাদ ভাই দীক্ষা করি, আপনার খুব ভালো হইছে। খানিগুলা একটু ঠান্ডা। আচ্ছা, আচ্ছা। খানি ভালা হইছে। যাই হোক, আমরা ইত্যাদি কিন্তু নাতি, যে নাতি এখনো খাইরা, মানে নাতি আর নানা এখনো খাইরা, খানি চলের, তবে আস্তে আস্তে খাইরা আর কি। হ্যাঁ, আমরা শেষ করিলাই আপাতত। খানির পর্ব যেহেতু শেষ, খানি ভালা হইছে নি? খুব ভালা হইছে নি? আচ্ছা, আচ্ছা। আরো আইবা, বেজান খাইবা ইয়া সেন্টারো। কেনে, আপনে খাইছইন না নি? খাইছইন নি? এখন দই খাইরা নি? দই মজা অইছে না টেঙ্গা? ভালা অইছে। মানে সব মিলাইয়া সানরাইজর খানি ঠিক আছে, আর প্লেসও ঠিক আছে। ধন্যবাদ। লাগি গেছে নি খাবার? হ্যাঁ? মাতাই দিও গি একবার। আমরা আপাতত শেষ করিলিমু। পরবর্তীতে কোনো সুযোগ থাকলে আমরা আবার দেখানির চেষ্টা করবো। আমরা এখন সেন্টারর বাইর সাইডটা, আগে দেখাইছিলাম উপরে থাকি গাড়ি, এখন সামনাটা দেখাই আমরা বিদায় নিমুগি। দামান্দর গাড়ি কিলা লাগলো আপনারা কইন জানো আমরারে, আমরা তো প্রায় ওই সমস্ত অনুষ্ঠান দেখাই। আজকে সিলেটর সানরাইজ থাকি দেখাইলাম। খুবই সুন্দর একটা কনভেনশন হল, খুবই সুন্দর একটা সেন্টার। অনেক গাড়ি, অনেক ঝামেলা। Centre, sunrise community centre. জি। জি না, জি না। না, না, আমি এটা ঠিক আছে, আমি আইরা। ভালা আছো নি? ও তো চলের। আর প্রিয় দর্শক, সবরে ধন্যবাদ জানাইয়া বিদায় নিরামগি। আমরা আশা করমু যারা দেশ বিদেশ আছইন দেখলা, আপনারার কমেন্ট মতামত আমরার কমেন্ট বক্সো লেখবা, শেয়ার করবা, চ্যানেলটা সাবস্ক্রাইব করবা, বেল আইকনো টিপা দিবা। পরবর্তী ভিডিওগুলা দেখার লাগি আমন্ত্রণ জানাইরাম। আল্লাহ হাফেজ।